ดีพี่น้อง ลุงป้า อาวอา น้องนุ่ง อ้ายน้อง ทุกผู้ทุกคนจ้ะ ทางฝั่งลาว ฝั่งไทย กับต่างประเทศเนาะทุกคนเนาะ มื้อนี้ได้ซุปผัก ซุปผักบุ้ง ผักบุ้งละละทุกคน ผักบุ้งละละ ซุปใส่หอยเชอรี่เนาะ ก็คือ 9 โมงสิเข้า 10 โมงแล้วทุกคน มาเริ่มมากินกันทุกคน เจ็บคอนี่ทุกคน แผลแม่เสียงมื้อนี้เนาะ เจ็บคอ ก่อนที่จะไปกิน ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้เด้อจ้ะ ฝากติดตามทั้งสามช่องทางเนาะ ช่องทางหนึ่ง เฟซบุ๊ก ยาคำมัน แล้วก็เฟซของยาเนาะ ยาแฟนเพจจ้ะ แล้วก็เฟซ ยูทูบเนาะ ยาพากินพาเที่ยวจ้ะ นี่ก็คือเฮาบ่มีเวลาเที่ยว ก็คือมีแต่กินอย่างเดียวทุกคน ก็กินอย่างเดียวเนาะ มาเด้อ มากินนำกัน บ่ว่าอะไรอย่างหันทุกคนเนาะ มากินนำกันเด้อจ้ะ มันบ่มีผักหลายเนาะ ถ้ามีหลายมันสิแซ่บอยู่ทุกคน อันนี้ผักแนวเดียว ซุปผักมันต้องมีหลายแบบเนาะ ต้องมีผักหลายอย่าง อันนี้ก็คือต้องไหว้ก่อนทุกคน มันเป็นสไตล์ของข้อยเด้อ ข้อยไหว้ทุกเทื่อเวลาข้อยกินข้าว มาเด้อ มากินนำกันทุกคน เมนูบ้านๆ เขาบ่เอาตามันออกเนาะ ขอโทษขออภัยทุกคน นี่เนาะ มันมักสินะ มาเฮียเขาก็ต้อง อันนี้บ่ได้เด็ดทุกคน คือเอามีดซอยเอา มันก็เลยเป็นเนี่ย ขอโทษขออภัยนะทุกคน เปิดเน็ตไป เขามีผักหลายอย่างแซ่บทุกคน มีหยอดผักกูดผักหยังใส่เนาะทุกคน แซ่บ ำงานทุกคน บ่แม่นทัดเด้อทุกคน ทุบ ทุกคนสิเห็นว่าคือเป็นแบบผัดเนาะ บ่แม่นผัดจ้ะ ก็คือเฮาซุบ ซุบผัก กาดบาดมือ เบิดแล้วทุกคน ก่อนกินต้องไหว้ กินแล้วก็ต้องไหว้ทุกคน มันเป็นสไตล์ของคนเนาะ แต่ได้มา แต่ได้มาแล้วทุกคน ก็คือเหลือแต่น้ำเนาะ บ่วง ก็เลยเอาบ่วงมา ข้าวเบิด จะได้ฝากทุกคนเป็นกำลังใจให้เด้อ ฝากทุกคนกดไลค์กดแชร์กดติดตามยายเด้อจ้ะ เข้ามารับชมคลิปกันเด้อจ้ะ ก็คือนั่นแหละทุกคน บ๊ายบาย สบายดีจ้ะ